พี่น้อง งานของอีพ่อวีรพงษ์ วงศ์ศิลป์ ศิลปินผู้ไทย ถูกยกเลิกกะทันหัน วันที่ 28 พฤศจิกายนเนี่ย มีโปรแกรมแสดงที่วัดนาทม ตำบลภูเงิน อำเภอเสลภูมิ จังหวัดร้อยเอ็ด ประกาศยกเลิกกะทันหัน พี่น้องเอ๋ย ก่อนหน้านี้ลาวก็เอิ้นพี่เอิ้นน้องว่ามาเบิ่งบักหล้าแหน่เด้อ มาหาบักหล้าแหน่เด้อ มาเบิ่งศิลปินผู้ไทยแหน่เด้อ บัดนี้พอแต่บ่ายๆ แลงๆ มาแล้วยกเลิกว่านี่แหม โอ้ย เกิดอีหยังขึ้นล่ะพี่น้องเอ๋ย เป็นหยังจั่งได้ยกเลิก แล้วก็มาโพสต์เป็นระยะระยะนี่ ทำไมเป็นแบบนี้เนาะ พ่อจะทำยังไงดี สงสารทีมงานลูกๆ ของพ่อ แล้วก็รูปการ์ตูนไห้ว่าซั่น หกตัวเจ็ดตัว พี่น้องเอ๋ย เสียใจจักสิเฮ็ดจั่งใด ต่อแต่ตนลูกๆ ไห้พะนะว่าน่ะ เวทีก็ตั้งจนเสร็จแล้วเด้ สิเฮ็ดจั่งใดต่อบัดนี้เนี่ย สงสารลูกๆ เด้ ว่าซั่นว่า ไห้แล้วไห้อีก พี่น้อง รูปการ์ตูนแล้วน่ะ เวทีก็สร้างแล้วบัดนี้เนี่ย ตั้งแล้วเรียบร้อย มาบอกยกเลิกกะทันหัน บัดนี้พี่น้องเป็นตาเสียอกตกใจบ่ แล้วก็เลยเว้ากับลูกๆ ว่าพ่อขอโทษนะลูก พ่อสู้เต็มที่แล้วจริงๆ งานวันนี้ยกเลิกนะครับ ว่าซั่นว่า ไห้อีกแล้ว การ์ตูนห้าตัวเรียงแถวกันไห้กึกๆ อยู่นั่น พี่น้องเอ๋ย หลายชีวิตฝากความหวังไว้นี่ล่ะเนาะ ชีวิตหมอลำ ไปลูก สู้ต่อไป พ้อกันวันที่ 30 พะนะว่า ชีวิตหมอลำก็สู้ต่อไปล่ะเนาะ พี่น้องเอ๋ย ตะลิโตนชาติไห้ จักว่าเป็นหยังจั่งได้ยกเลิก พี่น้องเอ๋ย ทางเพจของอุ้มอิ่มข่าวกระแสแล้วบอกว่านั่น เจ้าหน้าที่จักว่าไปประสานงานจั่งใด เจ้าหน้าที่บอกให้ออกจากพื้นที่นั่นด่วนพร้อมเด้ ตั้งเวทีแล้วมาบอกให้ออกจากพื้นที่ด่วน พี่น้องเอ๋ย พ่อวีก็เลยเผยไลฟ์สดเว้าชี้แจงว่า บ่ออกไปใดดอกเด้อ ให้นอนนำแหน่ สิขอนอนอยู่วัดนี่ล่ะ บ่แม่นผู้ร้ายอ้ายขโมย บ่แม่นโจร บ่แม่นคนขี้ฉกขี้ลักหยังดอก ให้นอนนำแหน่ ให้อาศัยนำจักคืนแหน่ เวทีก็ตั้งแล้วแหม ลูกเต้าเหล่าหลานศิลปินหมอลำแตกโคบๆ แล้วพี่น้องเอ๋ย เตรียมตัวแสดงแล้ว ก็ถูกยกเลิก แถมมันให้ออกจากพื้นที่ด่วนพร้อม โอ้ย หลุดโตนชาติให้อีพ่อเอ๋ยเนาะเฮ้ย โอ้ยเนาะ ลาวก็มาไลฟ์สดกับลูกๆ ลาวว่าสู้บ่ สู้ ว่าซั่นว่า สู้ไปนำกัน โอบกอดลูกๆ ทุกคน พ่อรักทุกคน ทุกคนคือครอบครัวของพ่อ สู้ต่อไปด้วยกันครับ ว่าซั่นว่า ลูกๆ ก็เรียงแถวนั่งกันไล่ซ้ายเต็มเวทีอยู่พี่น้องเอ๋ย โอ้ย เสียใจนำเด้ออีพ่อเอ๋ย เอามือใหม่ สู้มือใหม่ สู้ต่อไป จั่งซี้ล่ะ ชีวิตศิลปิน พี่น้องเอ๋ย บ่แน่บ่นอน เดี๋ยวนี้ถือก็ถูกยกเลิกหลายๆ คันยกเลิกก็บอกโดนๆ ก็ไคแน่เนาะ อันมาบอกกะทันหัน ตั้งเวทีเรียบร้อยแล้ว อุ้ย แต่ค่าขนเวที ค่าน้ำมันเดินทางมานี่ก็หลายเติบแล้วพี่น้องเอ๋ย ค่าตั้งฮ้านตั้งหยังอีกบัดนี้เนี่ย โอ้ยเนาะ มาตาลิโตนแท้เนาะ อีพ่อข่อยเอ๋ย ตาลิโตนศิลปินผู้ไทย ตาลิโตนอีพ่อวี ตาลิโตนพนักงานสู่ผู้สู่คนนั่นล่ะ โอ้ย ไก่พอดแต่แนวดีๆ เด้อบัดนี้เด้อ ให้ผ่านไปซะแนวบ่ดี ถือว่าฟาดเคราะห์ ฟาดมันถิ่มลงน้ำลงท่าซะพ่อเอ๋ย บัดนี้ไก่พอดแต่แนวดีๆ ซะเด้อ แนวบ่ดีก็ปัดไป อย่ามาอยู่มอลูกมอหลาน อย่ามาอยู่มอศิลปินผู้ไทย ต่อไปให้พ้อแต่แนวดีๆ บัดนี้เนี่ย ไปแสดงทางไหนให้เอฟซีแตกโคบๆ เด้อ งานให้ไหลมาเทมากะปานน้ำแกง อย่าสู่มีงานแบบยกเลิก ให้มีแต่งานอีหลีบัดเนี่ย ไหลมาเทมาปานน้ำแกง ไปแสดงทางใดให้เอฟซีแตกจนล้นอ่างสนาม ให้มีแต่คนฮักคนชมนิยมชมชอบเด้อ อีพ่อศิลปินผู้ไทย อีพ่อวีรพงษ์ วงศ์ศิลป์ สู้ๆ เป็นกำลังใจให้เด้อพ่อเด้อ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ